แต่ว่าเขตของน้องไดนี่ก็บ่อยากกล้าปานใดพี่น้องเนาะ บ่อยากกล้าไปปานใด เพราะว่าย้านหลายๆ คนด่า เพราะว่ามันก็ผ่านมาดนแล้วพี่น้องเอ้ยเนาะ น้องไดเพิ่นก็รถรางอิหยังเพิ่นก็บ่ฮู้ว่ายังคือเก่าหรือบ่เนาะ แต่ว่าที่บิลลี่ได้ยินนี่ก็คือน้องไดลาวขายแล้วรถเนาะเพิ่นเนาะ ที่บิลลี่ได้ยินหลายๆ คนเว้ามาก็ขายรถแล้ว ดินที่ผู้ใหญ่ซื้อให้นี่ก็ขายแล้ว ดินนี่ก็ แล้วก็หลายๆ อย่างก็ขายแล้วพี่น้องเอ้ย ขายเบิดแล้วนะเนาะ แต่ว่าบ่ฮู้ว่ายังอีหยังแน่ตอนนี้อะนะพี่น้องเอ้ย ของน้องไดนี่ จึงบิลลี่ก็เลยว่าเลือกที่ว่าสิเดินออกมาแต่นั้นเนาะ แต่เพิ่นตอนนั้นแล้วก็บ่ได้เข้าไปหาอีกเลย แต่ว่ามี FC อยากให้ไปหาคือแนวนี้เนาะ บิลลี่ก็ตัดสินใจบ่ได้คือกัน บ่อยากกล้าเนาะพี่น้องเนาะ โอเคพี่น้อง ครับ สบายดี FC เบิดสุผู้สุคน แล้วก็พ่อลุงแม่ป้าเบิดสุหม่องสุบ่อนเนาะพี่น้องเนาะ มื้อนี้เนาะ บิลลี่ก็บ่ได้ออกไปไสพี่น้องเอ้ย พอดีอยู่บ้านเนาะ อยู่บ้านแล้วก็ทางบิลลี่นี่พอดีมี FC แชทมาหาพี่น้องเอ้ย แชทมาหาบิลลี่ว่า เพิ่นว่าอยากให้บิลลี่น่ะไปจอบเบิ่งน้องไดเนาะพี่น้องเอ้ย ซึ่ง FC ที่ว่าเพิ่นแชทมาหาบิลลี่นี่ เพิ่นถามข่าวๆ น้องไดนี่ บิลลี่บ่เคยติดต่อกับเพิ่นจักเทื่อพี่น้องเอ้ยเนาะ FC ท่านนี้ แล้วทีนี้ก็คือบางเทื่อเพิ่นอาจจะบ่ฮู้บ่จักเรื่องน้องไดเนาะ หรือว่าเพิ่นอาจจะบ่ได้เบิ่งคลิปบ่จักเนาะ เพราะว่าบิลลี่บ่ได้ขึ้นไปหาน้องไดดนเติบแล้ว ซึ่งบิลลี่ก็บอกเพิ่นไปแล้ว แต่ว่าเพิ่นบอกว่า ถ้าผ่านขึ้นไปพุ้นน่ะ เพิ่นว่าอยากให้ขึ้นไปถ่ายน้องไดแน่ อยากให้ขึ้นไปจอบเบิ่งน้องไดแน่เนาะ บิลลี่ก็เลยว่าบ่ฮู้ว่าสิเฮ็ดแนวใดเนาะ ก็เลยว่ามาถาม FC เบิ่งเนาะ แต่ว่าในส่วนของบิลลี่หั่นบ่ได้ไปถ่ายน้องไดหั่นแต่ดนแล้วพี่น้องเอ้ย แต่เหิงๆ หลายเดือนแล้วเด้นี่เนาะ บิลลี่บ่ได้ไปพุ้นนะ แล้วทีนี้ก็คือมี FC เพิ่นนี่อยากเบิ่งน้องไดเนาะ แต่ว่าเรื่องน้องไดนี่บิลลี่ได้ยินข่าวมาแว่วๆ อยู่เนาะ เห็นทางน้องๆ อยู่ในบ้านซะแล้วแหละพี่น้องเอ้ยเนาะ เพิ่นก็เว้าสู่ฟังอยู่ว่าน้องไดหั่น คือว่าเครื่องของอิหยังที่ว่าผู้ใหญ่ใจบุญเคยซื้อให้แต่กี้ก็เห็นน้องเพิ่นเว้าว่าขายหมดเนาะ อันนั้นก็ขาย อันนี้ก็ขายนะพี่น้องเอ้ย แต่บิลลี่ก็บ่ฮู้คือกันเนาะว่าเพิ่นขายอิหยังแน่นะ แต่ว่าที่แน่ๆ เนี่ยได้ยินเขาเจ้าหลายคนเว้าว่าลาวขายอยู่ ขายนั่นขายนี่ที่ว่าผู้ใหญ่ซื้อให้ คือดินนี่ ดินที่ว่าทางผู้ใหญ่ใจบุญซื้อให้นี่ บิลลี่ว่าน้องไดเพิ่นน่าจะขายเลยติพี่น้องเอ้ยเนาะ เพราะว่าขายให้บ่าวน้อยบ่ เห็นตอนนั้น แต่โดนแล้วขายให้บ่าวน้อย แล้วก็ยังรถจักรเนาะ รถจักรของน้องไดนี่ก็บิลลี่ว่าน่าจะขายเลยติพี่น้องเอ้ย รถจักรเพิ่นก็เนาะ เพราะว่าเห็นน้องเพิ่นอยู่ในบ้านนะ เพิ่นเว้าว่าน้องไดนี่ขายแล้วรถจักร คือว่าขายจักล้านนี่แหละ บิลลี่ก็บ่ได้ถามเพิ่นหลายอย่าง มีแต่ได้ยินเพิ่นเว้าสู่ฟังก็มีแต่งึกหัว แล้วก็บิลลี่ก็ออกมานะพี่น้องเอ้ย เพราะว่าบ่ได้ค่อยไปเบิ่งเรื่องราวของน้องไดเนาะ เพราะว่าบิลลี่ก็บ่ได้เข้าไปบ้านซะแล้วแหละนะ แต่โดนแล้วพี่น้องเอ้ยเนาะ แต่เหิงแล้ว บิลลี่ก็บ่ได้เข้าไปเลย แต่ว่าพี่น้องเอ้ยเนาะ มีหลายคนอยู่เพิ่นก็ถามว่า คือบ่เข้าไปจอบแน่ สาวฮอนด้าบ่ หรือว่าหลายๆ คนน่ะ สาวแซ่สาวหยังเนาะ ซึ่งบิลลี่บ่ได้เข้าไปพี่น้องเอ้ยเนาะ โดนเติบแล้วพี่น้องเอ้ยเนาะ เพราะว่าตั้งแต่แล้วแต่พุ้นมาเนาะ บิลลี่ก็เข้ามาบ้านน้องตุ้ม บ้านน้องตุ้ม แล้วก็อยู่ประจำบ้านน้องตุ้ม แล้วก็พอดีถืกน้องตุ้มคลอดลูกแล้ว แล้วก็พอดีทางยากก็เลยบ่ได้เข้าไปอีกเนาะ บ้านน้องตุ้มพี่น้องเอ้ย แต่ว่าทางบ้านน้องไดนี่ได้กายไปอยู่ แต่ว่าบ่มีโอกาสที่ว่าสิได้แว่พี่น้องเอ้ยเนาะ เพราะว่าบิลลี่ก็เข้าไปก็มันมี FC สองกลุ่มพี่น้องเอ้ยเนาะ บางกลุ่มก็บ่มัก บ่อยากให้เข้าไปเนาะ บ่อยากให้เข้าไปนะ เขาเจ้าบางเทื่อเขาเจ้าแบบมีแนวที่ว่า FC เพิ่นบ่มักจังซี้นะ คือบางคนก็อยากเห็นอยากเบิ่งอะนะ อยากให้เข้าไปถ่ายเบิ่งอะนะ แต่ว่าบิลลี่ก็สิเอาตาม FC ส่วนใหญ่ว่าแหละ ส่วนหลายคือบิลลี่เข้าไปหาน้องไดปุ๊บนี่ ส่วนหลายก็ FC บางคนเพิ่นก็คอมเมนต์เนาะ บ่มักน้องไดแน่ แบบนั้นแบบนี้อะนะ บางคนก็มัก บางคนก็ชอบ มันแยกเนี่ย มันแยกไปเป็นระหว่างสองฝ่ายมันนี่พี่น้องเอ้ยเนาะ แยกเป็นระหว่างสองฝ่าย แต่ว่ามีหลายคนเว้าอยู่ว่าบิลลี่ก็ถ่ายคลิปเก่าลำไปลำมาเนาะ อยากให้ถ่ายคลิปใหม่ๆแน่ บิลลี่ก็เกียมๆโตอยากไปอยู่พี่น้องเอ้ยเนาะ แต่ว่าทาง โอ้ย บ่ไหว ทางมันเป็นหลุมใหญ่แฮง รถบิลลี่ไปบ่ได้เลย ถ้าบ่รถแบบสูงๆนะพี่น้อง ถ้ารถสูงๆนะ เออ ไปได้ แต่ว่ารถบิลลี่นี่ โอ้ ไปบ่รอดพี่น้องเอ้ย ไปบ่อยากได้ บิลลี่ก็เลยว่า ถ้าเบิ่งก่อน วิดยามฝนซะก่อนนะพี่น้อง บ่ฮู้สิว่าจั่งใด บิลลี่ก็เนาะ FC ว่าจั่งใดพี่น้องเอ้ย ให้บิลลี่เข้าไปบ่เนาะ พอดีมี FC คนหนึ่งเพิ่นถามมา แต่ว่าบิลลี่บ่เคยติดต่อกับเพิ่นได๋คนนี้ เพิ่นแชทมานะ แต่ว่าเพิ่นโทรมาแล้วบิลลี่บ่ได้รับแหละ เพิ่นแชทมา แชทมาแล้วก็พอดีบิลลี่ก็แชทตอบกลับเพิ่นนะนะ มันมีหลายคนที่ว่าติดต่อมาหาบิลลี่แหละ บางเทื่อนั้นเพิ่นติดต่อแบบว่ามันผิดทางอะนะพี่น้องเอ้ย บางคนก็ว่าบิลลี่นี่บ่ตอบ แล้วก็เพิ่นก็บล็อกบิลลี่ ก็หลายคนเลยพี่น้องเอ้ยเนาะ แชทมาหาบิลลี่แหละ เฮาบ่ได้ตอบเพิ่นเลยนะ บ่แม่นว่าเฮาบ่ตอบเลยพี่น้อง แบบ คือบิลลี่นี่เด้อ ตอนไลน์ของบิลลี่นี่มีหลายคนว่าติดต่อบิลลี่ทางไลน์นี่ติดต่อบ่ได้เนาะ คือเอา ID ไลน์แหละพิมพ์เข้านี่บ่เห็นไลน์ของบิลลี่ตอนนี้เนาะ แต่ว่าบิลลี่ก็บ่ฮู้ว่าเป็นหยังเนาะ แต่ว่าไลน์บิลลี่อะก็ยังแชทได้อยู่ แต่ว่าแบบไผก็ติดต่อบ่ได้ไลน์ของบิลลี่อะเนาะ บิลลี่ก็บ่ฮู้ว่าเป็นหยังเนาะ แต่ส่วนหลายปกตินะ ถ้าติดต่อบิลลี่นั่น จะติดต่อทาง WhatsApp เนาะ เบอร์ WhatsApp แล้วก็ Facebook เนาะ ที่ว่าขึ้นอยู่ตามหน้าจอแหละ ตัวขึ้นเบอร์โทรเป็นตัวเลขนะ มันบ่แม่นอันนั้นได้พี่น้อง บ่แม่นเบอร์โทรให้โทรได้ บ่แม่น มันเป็นเบอร์ WhatsApp เบอร์ WhatsApp แปลว่าเอาติดต่อกันนะพี่น้องเอ้ยเนาะ บางคนเข้าใจเนาะ โทรมา โทรมา มันฮับแล้วบางเทื่อมันก็บ่สะดวกนะพี่น้องเอ้ย ถ้าว่าเฮาโทรทาง WhatsApp หรือว่าเฮาแชทเอาทางนั้นน่ะ สิง่ายกว่า ตอนนี้ก็ยังมีเครื่องอยู่ เครื่องที่ว่าสิได้เอาไปแจกนะพี่น้องเอ้ยเนาะ ก็มีเสื้อผ้าเนาะ FC จากทางฝั่งไทย แล้วก็ยังมีหมี่อยู่ หมี่ที่ว่าอันเจ้าของบ้านพักเนาะ อยู่ทางปากเซเนาะ อยู่ทางใต้ เพิ่นซื้อให้ตอนนั้น 500,000 พี่น้องเอ้ย ยังอยู่สองสามแก๊สพู้นแหละ เดี๋ยวยังบ่ทันเอาไปแจกเนาะพี่น้องเอ้ย กะสิไปไว้นี่แหละพี่น้องเอ้ยเนาะ บางคนก็ถาเบิ่งอยู่ว่าบิลลี่นี่ โอ้ย เซาเฮ็ดแล้วบ่ คือบ่ไปเนาะ กะบ่ทันได้เซาพี่น้องเอ้ยเนาะ ก็ยังกลับมาเฮ็ดคือเก่าแหละ เพราะว่า FC เพิ่นหลายคนเพิ่นก็ให้กำลังใจว่าอยากให้กลับมาเฮ็ดคืนเนาะ มันก็ยุ่งยากคือบิลลี่ว่าแหละ เฮ็ดผู้เดียวก็ยากพี่น้องเอ้ย คันมีทีมงานก็สบายอยู่ อันนี้ก็ชวนผู้ใดไปนำก็บ่มีไผไปนำพี่น้องเอ้ยเนาะ แต่กี้ก็ได้ทีมงานก็ได้น้องโอเล่ไปนำ น้องโอเล่ก็เพิ่นไปนำ บัดนี้เพิ่นก็เฮียนแปลงโทรศัพท์นั่นนะพี่น้องเอ้ยเนาะ แล้วเพิ่นก็ไปเปิดร้านแปลงโทรศัพท์เพิ่นแล้ว น้องโอเล่ที่ว่าเคยไปนำบิลลี่อยู่วันซะแล้วแต่กี้นะ เพิ่นไปเปิดร้านแปลงโทรศัพท์ ส่วนบ่าวสาลีเนาะ บ่าวสาลีที่ว่าเคยไปนำบิลลี่ เป็นหยังคือว่าบ่ได้ไปอีกแล้ว บ่แม่นว่าบ่ได้ไปพี่น้อง บ่าวสาลีนี่ได้ไปนำกันอยู่ มื้อวางหลังมื้อวาน วานนี่ก็โทรหากันอยู่ แต่ว่าบ่าวสาลีน่ะ งานของเพิ่นก็คือถ้าตกหน้าแล้งอ่ะ เพิ่นจะต้องไปเปิดตู้ เปิดเพลงตามงานดองเนาะ ซึ่งเพิ่นบ่ได้ไปนำเฮาเด้ ถ้าว่าเป็นช่วงที่ว่าเพิ่นวิดยามแล้งไป หรือว่าบางเทื่อนะ วิดยามที่เพิ่นว่างไปแล้วเพิ่นสิไปนำเฮา แล้วก็ไปนำกันจั่งซี้นะ แต่ถ้าว่า คือช่วงอยู่เมืองลาวนี่มันสิมีบุญหลายบุญเนาะ ลาวเพิ่นเฮ็ดเวียกนำตู้หั้นนะ นำตู้นำวงดนตรีน้อยเนาะ มันต้องได้ไปเปิดเพลง ต้องได้ไปปรับเครื่องเสียง ได้ยกตู้ยกหยังหลายอย่างหั้นนะพี่น้อง แล้วก็เลยว่าบ่ได้ไปนำกันเนาะ บางคนว่า โอ้ย ผู้ใดไปนำบิลลี่ บ่เห็น คือว่าบ่เห็นเลย โอเล่นี่เดี๋ยวนี้เพิ่นมีร้านโทรศัพท์ พี่น้องเอ้ยเนาะ แล้วก็เลยบ่ได้ไปนำกัน ส่วนน้องตากล้องคนหนึ่งก็บ่ได้ไปนำแล้วพี่น้องเอ้ย เพราะว่ามันบ่ค่อยได้เวียกนะ แล้วก็เลยบ่มีเงินสิจ่ายน้องเนาะ เงินเดือนน้อง 2 ล้านพี่น้องเอ้ย แต่ว่ากินอยู่นำเฮาแล้วก็บิลลี่ก็บ่ได้ออกไปเวียก ก็อยู่ พากันอยู่กันล้าๆ ก็เลยว่าให้น้องหยุดก่อนก็ได้ บัดแล้วจั่งไปหั้นนะ ไปแล้วจั่งชวนน้องเข้ามาใหม่หั้นนะพี่น้อง เพราะว่าบิลลี่ก็บ่ได้ไปไสเด้ มีแต่อยู่แต่เฮือน อยู่แต่แถวนี้หั้นนะพี่น้องเอ้ย พี่น้องก็บางคนก็ให้กำลังใจบิลลี่เนาะ บิลลี่ก็ขอบุญขอบคุณเด้อ FC เนาะ ทางผู้ใหญ่ใจบุญทุกๆท่านที่ว่าให้กำลังใจเนาะ แล้วก็บ่ได้ลืมบิลลี่พี่น้องเอ้ยเนาะ บิลลี่ก็ยังหลายๆอย่างพี่น้องเอ้ยเนาะ ที่ว่าอยากไปอยากเฮ็ดหั้นนะพี่น้องเอ้ย อันนี้ก็ชวนเบาใจอยู่ ชวนกันอยู่ เบาใจเพิ่นก็ทำนองเดียวกับบิลลี่แหละ เพิ่นก็ โอ้ บ่ฮู้สิเฮ็ดแนวใด เบาใจเพิ่นว่า จักสิไปแบบใด จักสิมาแบบใดพี่น้องเอ้ยเนาะ มัน ไก่มันยากนะ ถามว่าคนอื่นเป็นหยังคือบ่ยาก คนอื่นคือบ่ยาก มันสิว่าแนวใดวะพี่น้องเอ้ย มันก็แตกต่างกันนะ แตกต่างกันเนาะ คือ โอ้ คัน คือยกตัวอย่างคือบิลลี่กับเบาใจนี่ เวลาบ่ตรงกัน คือเบาใจลาวก็มีเวียกของลาว บางเทื่อลาวไปเวียกไปหยังซี้นะ แต่ว่าคือบิลลี่นี่ เวียกของบิลลี่มีหลายเวียกบ่ ก็บ่มีหลายเวียกเด้พี่น้อง มีแต่เวียกยูทูบนี่แหละ มีแต่เวียกยูทูบอย่างเดียว แต่ว่าเฮาไปบางเทื่อนะพี่น้องเอ้ยเนาะ คือบิลลี่ไปนี่บางเทื่อก็ คันแม่นว่าแถวใกล้ๆ นี่ก็ไปมาง่าย แต่ว่าคันไปไกลก็มันยาก เฮาบ่ได้แบบอยากไปนอนอยู่ แต่ว่าเฮาไปคนเดียวก็ย้านอีกพี่น้องเอ้ย แต่ว่าคันหาคนอื่นไปนำนี่ต้องได้จ้างเด้ จ้างคนนะ เฮ็ดหยังก็ได้จ้างเบิดนะพี่น้องเอ้ย แบบว่าแต่เฮ็ดหยังก็มีค่าใช้จ่ายเบิด บิลลี่ก็เลยว่ายากหั้นนะ คือหลายๆ คนนะเขาอยู่กันเป็นหมู่เป็นกลุ่มนะสบาย บัดนี้หนึ่งมาเฮาก็บ่ได้จ้าง ไปหยังไปหยังก็มีแต่ช่วยๆ กัน ค่าน้ำมูกน้ำมันหยังก็ช่วยกัน อันนี้ โอ้ ยากๆ แน่หน่อยหนึ่งพี่น้องเอ้ย ค่ะ บิลลี่ก็บ่ฮู้ว่าสิเฮ็ดแนวใดเนาะครับเนาะ อยากลองถามเอฟซีเบิ่งเนาะ ว่าอยากให้บิลลี่เข้าไปถามบ่เนาะ ในส่วนของบิลลี่นี่ก็บ่อยากกล้าไปปานใดเนาะ แต่ว่าเอฟซีเพิ่นบางที่ว่าเพิ่นแชทมา เพิ่นก็ว่าคันไปเป็นไปได้ก็อยากให้ไปจอบเบิ่งเนาะ เพิ่นอยากเห็นนี่ เอื้อยใบลาน เพิ่นอยากเห็นหนึ่งเอื้อยใบลาน สองแหละน้องได แต่บิลลี่คิดว่าเพิ่นน่าจะหากะเข้ามาเบิ่งคลิปของบิลลี่ย้อนหลังบ่จักเนาะ แล้วเพิ่นยังจะเบิ่งคลิปบ่จบบ่จัก เพราะว่าบิลลี่ก็บ่ได้เข้าไปหั้นโดนแล้ว แต่ว่าก็คิดฮอดอยู่เด้ ถึงว่าบ่ได้เข้าไปก็คิดฮอดอยู่พี่น้องเอ้ย น้องไดก็คิดฮอดลาวอยู่เนาะ คนเคยเห็นหน้าเคยเจอกันนะ แล้วก็สาวแซ่บ่ สาวฮอนด้าบ่เนาะ สาวปานี่ก็ยังคิดฮอดกันอยู่ บ่ได้เห็นแต่โดนแล้วนะพี่น้องเอ้ย ก็เป็นจั่งใดก็เป็นกำลังใจให้เด้อพี่น้อง ก็ลองคอมเมนต์มาเบิ่งพี่น้องเนาะ ว่าอยากให้บิลลี่ไปเขตตัวใดเนาะพี่น้องเนาะ ก็บิลลี่ก็สิลองสังซ่าเบิ่ง แล้วก็สิไปให้เนาะพี่น้องเนาะ แต่ว่าเขตของน้องไดนี่ก็บ่อยากกล้าปานใดพี่น้องเนาะ บ่อยากกล้าไปปานใด เพราะว่าย้านหลายๆ คนด่า เพราะว่าลาวก็ มันก็ผ่านมาโดนแล้วพี่น้องเอ้ยเนาะ น้องไดเพิ่นก็ลดล่างหยัง เพิ่นก็บ่ฮู้ว่ายังคือเก่าหรือบ่เนาะ แต่ว่าที่บิลลี่ได้ยินนี่ก็คือน้องไดลาวขายแล้วรถเนาะเพิ่นเนาะ ที่บิลลี่ได้ยินหลายๆ คนเว้ามาก็ขายรถแล้ว ดินที่ผู้ใหญ่ซื้อให้นี่ก็ขายแล้ว ดินนี่ก็หลายๆ อย่างก็ขายแล้วพี่น้องเอ้ย ขายเบิดแล้วนะเนาะ แต่ว่าบ่ฮู้ว่ายังอีหยังแน่ตอนนี้นะพี่น้องเอ้ย ของน้องไดนี่ จึงบิลลี่ก็เลยว่าเลือกที่ว่าสิเดินออกมาแต่นั้นเนาะ แต่เพิ่นตอนนั้นแล้วก็บ่ได้เข้าไปหาอีกเลย แต่ว่ามีเอฟซีอยากให้ไปหาคืออันนี้เนาะ บิลลี่ก็ตัดสินใจบ่ได้คือกัน บ่อยากกล้าเนาะพี่น้องเนาะ โอเคพี่น้องเนาะ สำหรับคลิปนี้บิลลี่ก็สิขอลาตัวไปก่อนเนาะ ฝากติดตามกดไลค์กดแชร์และกดติดตามให้บิลลี่แหน่เด้อ เพื่อเป็นกำลังใจพี่น้องเอ้ยเนาะ ถ้าหากว่าคำเว้าคำจาตัวใดผิดพลาดประการใดก็ขอโทษขออภัยนำเอฟซีเบิดสุขูสุคนหลายๆ สำหรับคลิปนี้บิลลี่ขอลาตัวไปก่อนพี่น้อง สำบายดีพี่น้อง